ރަހަ ތަފާތު ޕްރޮގްރާމްގަ މިއަދު ތައްޔާރުކޮށްލަން މިއުޅެނީ ޑޭޓް ސިނަމަން ރޯލްސް. މިއަށް ބޭނުންވާނީ ފުށް، ކިރު، ލޮނު، ޔީސްޓް، މެލްޓެޑް ބަޓަ، ބިސް، ހަކުރު، ކަދުރު، ހެވީ ކްރީމް، ސިނަމަން، ގެރިކިރު، ކްރީމް ޗީޒް. ފުށްގަނޑު މޮޑޭއިރު އެންމެ ފުރަތަމަ މީގެ ވެޓް އިންގްރީޑިއަންޓްތައް އެއްކޮށްލާނީ. އެއީ ކިރާ، ބިހާ، މެލްޓެޑް ބަޓަރޔާ، އޭގެ ތެރެއަށް ދެން އަޅުގަނޑުމެން އަޅާނީ ޝުގަރ، ދެން ސޯލްޓް އެންޑް ޔީސްޓް ކޮޅެއް އަޅާފަ އެއްކޮށްލާނީ. އޭގެ ފަހަން އަޅުގަނޑުމެން މަޑުމަޑުން މިއަށް ފުށް އެއްކުރަމުންދާނީ. އެންމެ ފުރަތަމަ ކިރު އަޅަން ޖެހޭނެ. މެލްޓެޑް ބަޓަރ، ޔީސްޓް އެއްކޮށް އަޅާލަން ޖެހޭނެ. ދެން ދެ ބިސް. އަނެއް ހުރިހާ އެއްޗެއް ރަނގަޅަށް މިކްސް ވަންދެން. ދެން ޔީސްޓް އަނެއް ރެއިޒިން އޭޖެންޓެއް. އެކަމް މީތި މިކްސް އަނެއް އަހަރުމެން އޭތި ކިރަށް އަޅާފަ ރެއިޒް ނުކޮށް މި ބޭންދަނީ. އެހެންވީމަ އޭތި ފުށާ އެއްކޮށް މޮޑެލާފަ ވަކިން އެ 30 މިނެޓްސްއަށް ރެއިޒަށް މި ބޭން. ދެން ޖެހޭނީ ފުށް އަޅަން މިއަށް މަޑު. ސޯ މިހާރު މިއަށް މިއަޅަނީ އަނެއް 4 ކަޕްސް އޮފް، 4 އެންޑް ހާފް ކަޕްސް އޮފް ފްލާ. ދެން 4 ކަޕްސްއަށް ވެސް ހެދިދާނެ، 3 ކަޕްސްއަށް ވެސް ހެދިދާނެ. ބޭނުންވާ މި ފުށްގަނޑު އިންނަ ގޮތަކަށް ޑިސައިޑްކޮށްފަ މި ކިރާ ފުށާ ވަކި ކުރަން އިންނާނެ. ފޯލްޑް ކޮށްލީމަ ދެން ބޭނުންވެއްޖެ އަތުން ވެސް ހަމަ މީތި މިކްސް ކޮށްލެވޭނެ. އަނެއް ތަތްކޮށް އިނގޭ އިންނާނީ ފުދޭވަރަކަށް މިލްކް އަޅާފަ އިނީމަ މެލްޓެޑް ބަޓަރއާއެކީގަ. ދެން އަނެއް މިހާރު ބާކީ މިހެރަ ފުށުން ބަލަން ޖެހޭނީ ވޭތޯ، ނުވަންޏާމުން އިތުރަށް ފުށް އަޅާނީ، ނޫނީ ހަމަ އިންނަ ގޮތަށް ބޭންދާނީ. ކުޑަކުޑަ އާމް އެކްސަސައިޒެއް މީ ދެން އަނެއްހެން. މިހާރު މީނދި މީގެ ފުށްގަނޑު މޮޑެވިފަ. ދެން މީތި ޖެހޭނީ 30 މިނެޓަށް ބާއްވާލަން މަތި ޖަހާލާފަ. 30 މިނެޓް ވާއިރު މީތި އިންނާނީ ކުޑަކޮށް ފުފިފަ. އެ ހިސާބުން ޖެހޭނީ ފަތުރާލާފަ އޭގެ މަތީގަ މިހާރު މި ހަދަން އުޅޭ ޕޭސްޓް ހާކާލަން. ޕޭސްޓްގަނޑު ތައްޔާރުކޮށްލަން ބޭނުންވާނީ އޮށްނަގާފަ ހުރި ކަދުރު، ހެވީ ކްރީމް، ދެން ސިނަމަން، ދެން ކައްކާ ފެން. އެހެންވީމަ އަޅުގަނޑުމެން ހަދާނެ ގޮތަކީ ފުރަތަމަ ފެން ކައްކަން ފަށާފަ، ފެނުގެ ތެރޭގަ މި ކަދުރުތައް ފޯކުރަން ޖެހޭނީ. ފޯކޮށް ޗަސްކޮށްލާފަ އޭގެ ތެރެއަށް ދެން އަޅާނީ ހެވީ ކްރީމް. އެންޑް ހެވީ ކްރީމާ ސިނަމަންއާ އަޅާފަ ކުޑަ ވަރެއްގެ ޕޭސްޓެއް ތައްޔާރުކޮށްލާނީ އެ ފުށްގަނޑު މަތީގަ އޭތި ހާކާލަން. އެހެންވީމަ ފެން ކެކުނީމަ، ކެކެން ފެށީމަ މީގެ ތެރެއަށް އަޅާލާނީ ކަދުރުތައް. އަޅާލާފަ މަޑުމަޑުން އޭތި ޖެހޭނީ ޗަސްކުރަން އަނެއް ހޫނުކޮށްލަން. އެހެންވީމަ ފެން ކެކުނީމަ އަޅުގަނޑުމެން މި ކަދުރު މަޑުމަޑުން މީގެ ތެރެއަށް އަޅާލަން ޖެހޭނީ. މަޑު ގިނީގަ، މަޑު ގިނީގަ ފެނު ތެރޭގަ މީތި މި ކައްކަނީ ހުރިހާ އެއްޗެއް ޗަސްކޮށްލާފަ އޭގެ ޕޭސްޓެއް ތައްޔާރުކޮށްލަން. ގާތްގަނޑަކަށް 15 ވަރަކަށް މިނެޓު ނަގާނެ މީގެ ތެރޭ. މިހާރު އަޅާފަ މި އިންދީ 2 ކަޕްސް ބުރާލާފަ އިން ކަދުރު. ދެން އޭގެ ތެރެއަށް 1 ކަޕްގެ ފެން އަޅާފަ. މިކޮށް ޗަސްވާއިރުގަ ފެންނާނެ ހުރިހާ ފެންތަކެއް ވެސް އަނެއް ހިކޭނެ ވަރަށް ބޮޑަށް. އެހެންވީމަ ފުދޭވަރަކަށް ކުރިއާ އަޅާބަލަ މި ހިކިފަ. ދެން އަޅަން ޖެހޭނީ ހެވީ ކްރީމް ކޮޅެއް. ސަމްސާ ކެވާނެ އޭގެ ސިނަމަން. ވަރަށް މި ތަތްކަން މީގަ ބޭނުންވޭ. އެއީ ދިޔާވެއްޖެޔާމު އޭތި އެއްކޮށް ސްޕްރެޑް ކުރާއިރު މުޅި އޭތި ތެރެ ތެމިގެންދާނެ. އެހެންވީމަ ވީހާވެސް ތަތްކޮށް މީތި ބޭންދަން ބޭނުންވާނީ. ޕޭސްޓް ނިމިފަ. މިހާރު މިހިރީ ފުށްގަނޑު މަތީގަ އަޅާ ޕޭސްޓް ތައްޔާރުވެފަ. ދެން ޖެހޭނީ ފުށްގަނޑު ދަމާލާފަ އޭގެ މަތީ މި ހުރިހާ އެއްޗެއް ހާކާލަން. މިހާރު ފުށްގަނޑު ދަމާލާނީ ރެކްޓޭންގަލްކޮށް ދަމާލާފަ މިހެން ބާއްވާފަ އޮންނާނީ. ދެން މީގެ މަތީގަ އަހަރުމެން ޖެހޭނީ މި ޕޭސްޓް މަޑުމަޑުން ހާކާލަން. ދެން ޕޭސްޓް ހާކާއިރު ބަލަން ޖެހޭނެ މިތާގަ މިހެން ޖާގަ ބަހައްޓަން އެހާ ބޮޑަށް މި ބޭރަށް ދާގޮތަށް އަނެއް ޕޭސްޓު ނުއިންނަން. އެހެންނޫނީ މީތި އޮޅާއިރުގަ ފަހަރެއްގަ ބޭރަށް ނިކުމެދާނެ ދެ ފަރާތުން ވެސް މި ޕޭސްޓު ގަނޑު. އެހެންމަ ދެން މަޑުމަޑުން މިގޮތަށް ނަގާފަ އޮޅާނީ. އޮޅާއިރު ބަލާތި ހުރިހާ ފަރާތެއް ވެސް އެއްވަރަށް އޮތޭތޯ. އެއްކޮށް މީތި އޮޅިފަ. ދެން މީތި ކަފާ ބަރިބަރިއަށް ވައްކޮށް ކަފާލާފަ ޖެހެނީ ޓްރޭއެއްގަ ބަހައްޓާފަ ފިހެލަން. ކަފަން އެންމެ ފަސޭހަ އެއްގޮތަކީ ރޮއްޖެއް މި، އަނެއް މި ރޮދިކޮޅެއް މިތާ ތިރިއަށްލާފަ ހަމަ އެއްކޮށް މިހެން ކަފާލަން. ދެން ބޭނުންވެއްޖާމުން ވަޅިއަކުން ވެސް ބޭނުންކޮށް އަނެއް ކަފާލެވެން. ވަޅިން ކަފާލާއިރު ކުޑަކޮށް ބަލާތި މީތި އެއްކޮށް ޗަސް ނުވޭތޯ. ދެން ޓެސްޓަކަށް ފުރަތަމަ ހަމަ ދެ ސައިޑު އެއްކޮށް ޖެހޭނެ މިހެން ކަފާލަން. ކިހާ ވަރަކަށްތޯ ބޯމިން ބޭނުންވަނީ؟ މިސާލަކަށް މިހާރު އަޅުގަނޑުމެން ބޭނުންވަނީ މިހާ ވަރުގެ ބޯމިންނެއް ބޭންދަން. އެހެންވެއްޖާ މިގޮތަށް މާކް ކޮށްލާފަ އޭރު ފަސޭހަވާނެ ދެން އެއްކޮށް ކަފާލަން. ވަޅިން ކަފާތީވެ އެއްކޮށް ވަރަށް މަޑުމަޑުން ވަރު ކުރަމުން ޖެހެނީތާ. މިހާރު މި ކަފާފަ އަޅުގަނޑުމެން މީދީ ޓްރޭއެއްގަ އެއްކޮށް ބަޓަ ހާކާލާފަ. ދެން މިކަން ކުރުމުގެ ކުރިން ހަނދާން ކުރަން ޖެހޭނެ މި އަވަން ޕްރީހީޓް ކުރަން އަނެއް ޖައްސާފަ ބޭންދަން. އޭރު މީތި ފިހަން ލާއިރުގަ އަވަން އިންނާނެ ހޫނުވެފަ. އެހެންނޫނީ އަވަން ހޫނުވަން ނަގާ ވަގުތާ އެއްކޮށް މީ ފިހެވޭ ވަގުތު ގިނަވާނެ. މިހާރު މީތި މި ފިހެވިފަ. މިހާރު މީދީ ސިނަމަން ރޯލްސް ފިހެވިފަ. ދެން ޖެހޭނީ މީގެ މަތީގަ ތައްޔާރުކުރާ ސްޕްރެޑް ގަނޑު ތައްޔާރުކޮށްފަ އޭގެ މަތީގަ އޭތި ހާކާލަން. ފުރަތަމަ ކްރީމް ޗީޒް އަޅާނެ. ދެން ބޭކަން. ކްރީމް ޗީޒަށް މިކްސް ކުރާ ވަރަކަށް ހަމަ ގެރިކިރު މަޑުމަޑުން އަޅާފަ މިކްސް ކުރަމުން ދާނެ. މައްޗަށް އަޅާ ކަވަރ ކޮށްލާނެ. ދެން މިހެން މިއްޗެއް އެއްކޮށް ދެން ބަހައްޓާލާނެ. ހޫނުކޮށް ހުއްޓާ އަނެއް މި ސްޕްރެޑް މީގެ މައްޗަށް އަޅާލީމަ އޭގެ އަނެއް ހުރިހާ އެއްޗެތަކެއް އެތެރަށް، ސިނަމަން ރޯލްގެ އެތެރަށް ގޮއްސަ ދެން އޭރުން ކާއިރު އެތެރޭގަ ވެސް މި ހަމަ ސްޕްރެޑްގެ ރަހަގަނޑު ހުންނާނެ. މިހާރު މިހިރީ ސިނަމަން ޑޭޓް ރޯލްސް ތައްޔާރުވެފަ. އަޅުގަނޑުގެ އުއްމީދަކީ ހުރިހާ ބެލުންތެރިންނަށް ވެސް މި ޑިޝް ކަމުދިޔަ ކަމަށް.